আসসালামু আলাইকুম, hello guys, welcome to H Vlog। কিতা খবর সারা, আছইন নি ভালা? আশা করি সব ভালা আছো। আইজকু আমি অলা একটা জিনিস আপনাইনতরে হিকাইয়ার যে আপনে ফেসবুক থাকি লাখ লাখ টেকা ইনকাম কিলা করতায়। তে অউ বিষয়ে আইজকু মাত কথা অইবো। আর যেরা আমরার ছোট ছোট ক্রিয়েটার বা হবে নয়া আপনে পেজ একটা খুলছইন বা আপনার 2000 3000 ফলোয়ার আছইন, এরার লাগি একটা বিশেষ টিপনি আছে। আমি একটা জিনিস কইমু আপনাইনতরে যেন আপনারা কিলা টেকা কামাইতে পারবা, কিলা ফলোয়ার বাড়াইতে পারবা বা কিলা আপনে ভিউ আনতে পারবা। তে পয়লা নম্বর মাত অইছে যেন ফেসবুকো আপনে ফেসবুক ফলা করতায় কিলা, ফেসবুক পেজ যে সময় আপনে করবায়, করার পরে ফেসবুকো কমপ্লিটলি 10,000 ফলোয়ার আর লগভগ 10 লাখ মিনিট ওয়াচিং অইতে লাগবো, মানে 10 লাখ মিনিট কমসে কম ওয়াচিং অইতে লাগবো, আর 10,000 ফলোয়ার আপনার কমপ্লিট অইতে লাগবো, অইলে আপনে মনিটাইজেশন পাইবায়। তো যুদি আপনে মনিটাইজেশন পাইন, পাইয়া মানে আপনে ভাইরাল অইতা কিলা। আরেকটা মেইন মাত, যেরা নয়া নয়া ক্রিয়েটার বা নয়া পেজ কররা বা এরার কথা, এরার লাগি কইয়ার, যেন ইলা বউত আছইন, যেন ভাই আমার পেজটা থুড়া ভাইরাল করিয়া দেও, ভাই আমার পেজটা থুড়া প্রমোট করো, ইলা প্রমোট করিয়া ভাইরাল করিয়া কুন্তা অয় না ভাই অকল। প্লিজ আপনে অলা ভিডিও বানাউক্কা যে ভিডিও কমসে কম মানে অডিয়েন্সে দর্শকের, সরি, অডিয়েন্সে দর্শকে কমসে কম 1 মিনিট ভিডিওটা চাইতা, বুঝছো না নি? চাইলে তখন যুদি এভারেজ আপনার 1 মিনিট করি ভিডিওটা চাইন, তাইলে আপনার ভিডিও 100% ভাইরাল অইবো। আর যুদি আপনার পেজ মনিটাইজ, আপনার পয়সা কম আর বা আপনে পয়সা কামাইতে পাররা না, তাইলে আপনারে আমি কইয়ার, আপনে অলা কন্টেন্ট দেউক্কা, যে কন্টেন্ট মানে এভারেজ যুদি ভিউ চাওয়া অয়, যেন আপনার per minute 1 minute করি চাইছইন রাইজে, অডিয়েন্সে, তাইলে আপনার মানে ডলারর খনি আইয়া পড়বো আপনার অ্যাকাউন্টো। কিতা লাগি? একদম এভারেজ একটা ভিডিও কমসে কম 1 মিনিট পর্যন্ত যুদি অডিয়েন্সে চাইলাইন বা 1 মিনিট পর্যন্ত এভারেজ দেখায় view, average view যে সময় আপনে চাইবা তুলমুল করিয়া, তখন যুদি 1 মিনিটর উপরে ভিউ থাকে বা 1 মিনিট পর্যন্ত থাকে, তখন আপনার ডলার, যে একটা ডলার যে আপনে পাইন, ডলার খালি top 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 করি বালতিত আর ব্যাগো পড়বো, বুঝছইন না নি? তে আরেকটা জিনিস আমি আপনাইনতরে কইয়ার, অকটা কইতাম যে যেরা ছোট ছোট ক্রিয়েটার বা যেরা নয়া পেজ কররা, এরারে কইয়ার, প্লিজ অমুকরেদি ভাইরাল করাউক্কা বা হমুকরেদি প্রমোট করাউক্কা, ইলা কুন্তা অয় না, বুঝছইন না নি? তে যুদি বউত ইলা মানুষ আছইন যেন আমারে ফোন করি কইন বা হোয়াটসঅ্যাপো কইন, এরারে রিকোয়েস্ট করিয়ার, আপনারা নিজে নিজে ভিডিও বানাউক্কা, নিজে কন্টেন্ট ডালউক্কা, সুন্দর ভিডিও দেউক্কা। যেন আরেকজনে কইলে, আমি কইলে আপনার ভিডিও ভাইরাল অইযিবো, আপনারে মাইনষে ফলো করিলিবো, ইলা কুন্তা নায়, ইলা কুনু কথা নায়। ফেসবুক অউক, ইউটিউব অউক, আপনে নিজে সুন্দর কন্টেন্ট দেউক্কা, ভালা ভিডিও দেউক্কা, ভিডিও এমনে ভাইরাল অইবো। যেন আপনে যুদি আমারে কইন, বুলে, "ভাই, আমার অমুক ভিডিও প্রমোট করি দেও, ভাই, আমার 100K, 1000K subscribe অইগেছে ইউটিউবো, আমার প্রমোট করি দেও, রাইজে দেখবা বা অডিয়েন্সে দেখবা", ইলা কুনু জাতর ভাষাও নাই। আপনে ভিডিও বানাউক্কা, ভিডিও ভালা অইলে এমনে ভিডিও চলবো। আর যুদি এভারেজ করি 1 মিনিট, যুদি আপনার একটা ধরিলও 5 মিনিটর video, average 1 minute plus average হিসাবে দেখা অইছে বা অডিয়েন্সে দেখছইন, তাইলে আপনার ভিডিও 100% ভাইরাল অইবো। আর যুদি ধরিলও 5 মিনিটর ভিডিও আপনার 1 মিনিট করি এভারেজ করি দেখা অইছে যে 1 মিনিট করি মানে আপনার অডিয়েন্সে চাইছইন ভিডিওগু, তাইলে যুদি আপনার পেজ মনিটাইজ থাকে, ডলার খালি টপ টপাইয়া পড়বো, খালি দুমা উড়িবো, বুঝছো না নি? মানে ডলারর যেগু ব্যাগ, অগুত খালি দুমা উড়িবো, অলা আগুন লাগবো, মানে টপ টপাইয়া পড়বো খালি। গতিকে আমি অখান কইতাম চাইয়ার আপনাইনতরে, যেন আমরার যেরা হুরু ক্রিয়েটার, এরা ভাবইন মনে কয় অমুকরেদি প্রমোট করাইলে আমার ভিডিও ভাইরাল অইযিবো, অলা অইযিবো, হলা অইযিবো। ইলা কুন্তা না ভাই অকল, প্লিজ, ইলা কুন্তা না। যে আপনারা প্লিজ মানে ভিডিও ভালা ডালউক্কা, ভালা কন্টেন্ট ডালউক্কা, ভিডিও মানে অডিয়েন্সে দেখবার মতো বা আসাইবার মতো বা যেতাও দেইন আপনে একটা সুন্দর কন্টেন্ট ডালিও, ভিডিও এমনেও ভাইরাল অইযিবো। আর যুদি এখন পর্যন্ত ফেসবুকো দেখরা আর ফলো করছইন না, তাইলে ফলো করিলউক্কা, আর ইউটিউবো দেখলে সাবস্ক্রাইব করিলউক্কা। নেক্সট ভিডিওর লাগি ইন্তজার করো। আইজকুর লাগি অতখান। আসসালামু আলাইকুম, জয় আই অসম।